హాయ్ యోయో వ్యూవర్స్, సబ్స్క్రైబ్ చేసేటప్పుడు అక్కడ ఉండే గంట సింబల్ ను ప్రెస్ చేయడం మర్చిపోవద్దు. Garuda Express, an international courier service. అమెరికా అంతరిక్ష పరిశోధన సంస్థ నాసాకు కొన్ని వింత శబ్దాలు అంతుచిక్కని సమస్యగా మారాయి. కొంతకాలంగా అంతరిక్షం నుంచి వెలువడుతున్న ఆ శబ్దాలు ప్రజలతో పాటు నాసా శాస్త్రవేత్తలను కూడా భయపెడుతున్నాయి. భూగోళం మీద ఇప్పటికే 64 ప్రాంతాల్లో ఈ వింత శబ్దాలు రికార్డ్ అవుతున్నట్లుగా నాసా అధికారులు గుర్తించారు. అయితే ఆ శబ్దాలు ఏంటనేవి మాత్రం ఖచ్చితంగా చెప్పలేకపోతున్నారు. ఆస్ట్రేలియాలోని మిడిల్ ఈస్ట్ నుంచి ఈస్ట్ మిడ్ ల్యాండ్స్ వరకు ఈ మిస్టరీ శబ్దాల ప్రభావం ఎక్కువగా ఉన్నట్లు తెలుస్తోంది. అక్కడి ప్రజలు ఈ శబ్దాలకు బెంబేలెత్తిపోతున్నారు. ఆస్ట్రేలియా, అమెరికాల్లో రికార్డైన మిస్టరీ శబ్దాలను నాసా ధృవీకరించినట్టు తెలుస్తోంది. అమెరికా తూర్పు తీరంలో ఎక్కువ మంది ఈ శబ్దాలను విన్నట్లు చెబుతున్నారు. తాజాగా అమెరికాలోని అలబామా వాసులను కూడా ఈ వింత శబ్దాలు భయపెడుతున్నాయి. శబ్దాలకు వణికిపోతున్న ప్రజలు వీటిని బామా బూమ్ అని పిలుస్తున్నారు. అలబామాలో అక్టోబర్ 10న ఓ పెద్ద శబ్దం వినిపించింది. అయితే స్థానికులంతా అది FA-18 హార్నర్ విమానం నుంచి వెలువడిన శబ్దంగా భావించారు. 2 వారాల తర్వాత దక్షిణ ఆస్ట్రేలియాలోని ఐర్ ద్వీపకల్పంలో అలాంటి శబ్దమే వినిపించింది. ఐర్ ద్వీపకల్పంలో ఆ శబ్దం వినిపించిన సమయంలో ఆకాశంలో ఒక నీలిరంగు ఉల్కా కనిపించింది. దీంతో సూపర్సోనిక్ విమానాల వల్ల ఆ శబ్దాలు వెలువడి ఉంటాయని చాలామంది భావించారు. ఈ మిస్టరీ శబ్దాల గురించి అలబామా ప్రజలు ట్విట్టర్లతో తమ భయాన్ని వెళ్లిబుచ్చారు. భూకంపం వచ్చిందా అన్నట్లుగా ఆ శబ్దాలు సంభవించాయన్నారు. ప్రస్తుతం ఈ మిస్టరీ శబ్దాలను ఛేదించేందుకు నాసా శాస్త్రవేత్తలు ప్రయత్నాలు చేస్తున్నారు. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి.